ครับผมพี่น้อง สวัสดีครับผม ตาในห้วยราดครับ มารายงานตัวยามมื้อเช้าครับผม แต่ว่ามื้อนี้ก็มาสายแหน่ครับ ตะเว็นขึ้นแล้ว ห้วย มีฮอดคนย่างบ่เนาะ มื้อนี้พ่อใหญ่เม้งบ่ได้มาใส่ตะข่ายมั้ง หรือว่าเพิ่นเก็บไปแล้วครับผมพี่น้อง เอ้ย อย่าล้มล่ะ อึ๊บ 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 มาพี่น้องมา ลุ้นกันครับมื้อนี้ เฮาสิลุ้นหยังก่อนครับ มีหยังให้ลุ้นก่อนลุ้นหลังอยู่บ่พี่น้อง ไป ลุยเลยครับ ติดตามครับผม อึ๊บ อึ๊บ ปลากระโดดนี่ บ่มีปลาค่อใหญ่มากระโดดอีกครับผม 2 ปีที่แล้ว 3 ปีที่แล้วนี่ กินอยู่เรื่อยได้ครับผม ปลาค่อกระโดดครับ อุ้ย พี่น้อง มีแล้วครับ แต่ว่าตัวบ่ใหญ่ครับผม มีแล้ว มีแล้ว นี่ นี่ นี่ครับผมพี่น้อง ให้พี่น้องเบิ่งครับผม ปลากระโดดแล้วนี่ เห็นบ่ครับ นี่ โอ้ โอ้ เริ่มกระโดดแล้วครับผม มีบ่ทางนั้นครับ บ่มีครับผม เอาไว้นี่ก่อน เดี๋ยวไปเบิ่งทางหลุม ไปเบิ่งทางรอบก่อนครับผม มา เก็บไปเลยครับผม มันเก็บได้ง่ายอยู่ครับ นี่ ปลาค่อกระโดด ตัวก็บ่ใหญ่ครับผม นี่ โอ้ย โอ้ย ตีนแต่มื้อใดนี่ โอ้ย ตีนเป่าในมื้อวานบ่นี่ ใส่แต่มื้อวานนี่ครับผม รอบเพียงใดรอบครับ รอบน้ำนี่คืนขาดไปแล้ว หามีปลามาบืนเปิดเบิ่งก่อนครับ มีอยู่ครับผม บ่หลายครับ เทก่อนเลย แต่ว่าปูใส่งานบ่ได้แล้วครับ ฮ้องตีๆอยู่ แต่ว่าน็อกไปแล้ว ฮ้องมาน็อกอีหลีบัด มีปลาอีหยังเบิ่งกันเด้อ เกาะอีหยังหั่นคือบ่ออก ปลาอีหยัง ปลาค่อน้อยครับ ปลาเข็ง โอ้ย เฮ็ดจั่งใด เฮ็ดจั่งใด เอาไปที่หม่องพุ้นครับ มันบ่มีหม่องตั้งกล้องครับผม มา อึ๊บ โอ้ย ใส่มีปลาอีหยังครับผม ปลาเข็ง ปลาค่อ สองสามตัวครับ บ่หลาย เอาเทก่อนครับผมพี่น้อง ปลาอีหยัง ปลาเข็งกับปลาค่อครับ น้ำมันขาดตอนมัน บ่กี่ตัวนี่ครับ แต่ว่าก็ยังดีครับผม ยังดีก็เฮาบ่ได้แนวกินครับ ลงไป อะไรก็เอาครับผม ดีก็เฮาไปซื้อปลาทูครับ เอาลงไป โอ้ย ลง ลงไป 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 ลงทำไม โอ้ย อันกูปูก็ตอดๆแตดๆอยู่ครับผม ลงเบิดไป โอ้ย อิหยัง โอ้ย ขาอิหยัง เออ เก่งตัวนี้เนี่ย อีกตัวนี้ครับผม ใส่ ปลาค่อตัวบ่ใหญ่เด้ครับผมพี่น้อง ปลาค่อปลาเข็งกับตัวส่ำนี่แหละครับ มื้อนี้ปีนี้ นี่ครับ โอ้ย อยากให้พี่น้องเบิ่งก็ได้ เอา ยังเบิ่งกันไหมครับผม ไปเบิ่งหลุมก่อน หาหลุมมี ไป โอ้ โอ้ หลบ หลบ พี่น้อง หลบ หาอันมีครับผม หาอันบืนขึ้นมา จักโตสองโต พอได้เพิ่มกันครับ อยู่ไสล่ะ อยู่หม่องใดล่ะ โอ้ย อยู่ไสล่ะลุง พี่น้อง หลุม เออเด้อ อุ้ย โอ้ย ปลาเข็งตัวเดียว ตายแล้วบ่ ครับพี่น้อง หลุมนี้ปลาเข็งตัวเดียวครับผม เอา ปิดไว้ก่อนครับ บ่แน่ดอก มันบ่ได้หนาวครับผม ไป ได้มาตัวหนึ่งพร้อมกัน ไป อาจสิบ่ได้หลายมื้อ โอ้ โอ้ เอาคือบ่ลงล่ะตัว โอ้ย หมู่หมานเถอะเนาะพี่น้องเอ้ย สั่นลงมาเลย เอาลงไว้ก่อนครับผม บ่ต้องใส่ถุงใหญ่ครับผม เพราะว่ามันหน่อยๆ ครับ เอา นี่ก่อนครับ ปลาบืนปลาลงหลุมกับบ่ทันได้มี แสดงว่าน้ำบ่ทันได้ละลด ต้องให้น้ำหน่อยกว่านี้ครับ แล้วก็อากาศหนาวก่อน เอ้า ขี้กระเฮอะจักหยังหรือหยังเลย แต่ว่าก็ยังดีอยู่ครับผม ดีอยู่ครับ ได้อยู่ ปึ๊บ ได้อยู่ครับผม เอา โอ้ บักหอย เอา พี่น้อง ปลาสลิดอีกแล้ว อวดปลาสลิดอีกก่อน ปลาค่อก็มีครับ ที่มันถืกใส่กับกระโดดสองตัว อุ๊ย ปลานิลก็มีมาครับผมนี่ นี่ครับผม ปลานิลก็มีมาครับ เออ ปลานิลมาตัวหนึ่งครับผม ปลาค่อ เอ้า พี่น้อง บ่อยากอวดโดนครับ สิใส่ไว้มันสิสายครับ เอ้ย สิเฮ็ดหม่องตากเขา อยากเกี่ยวเขาแล้ว เอ้ย เอา ติดตามครับผม เอ้ย เดี๋ยวใส่ไปก่อน ปลาเข็ง ปลาค่อถืก ไอ้ ใส่หน่อยครับ ปลากระโดดได้สองตัว ปลาหลุม ได้ปลาเข็งตัวหนึ่ง แล้วก็มาได้ปลาสลิดอยู่ ไอ้ รอบใหญ่ครับผม เอ้า ส่ำนี้แหละครับมื้อนี้ เอ้อ เรียบร้อยครับผม ไป ไป พี่น้องครับผม โอ้ ใส่น่ะ บ่ได้ใส่อยู่ จบคลิปก่อนเลยครับ เดี๋ยวจะหยิบไปใส่ครับ เอาส่ำนี้แหละครับผม เอาพออยู่พอกินครับ อย่าเอาหลายสิเบิด เอาน้อยๆ กินโดนๆ ครับผม ติดตามครับ กลับบ้านแล้วครับผม มื้ออื่นมาใหม่คือเก่า พาพี่น้องมายามคือเก่าครับผม เออ ไป กลับบ้านแล้วครับผม สวัสดีครับผม เอาลืม โอ้ มีแต่แนวลืมๆ ตัวนี้ นี่ครับ สวมบ่ติ ไง ไป เดี๋ยวสิได้ไปใส่อันนั้นไว้พร้อม ล่มบ่